మిత్రులారా నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ప్రపంచవ్యాప్తంగా ఉన్న మిమ్మల్ని అందరినీ ఇలాగా ఈ ఛానల్ ద్వారా కలుసుకుంటున్నందుకు చాలా సంతోషంగా ఉంది. మీరు చక్కగా రెస్పాండ్ అవుతున్నారు. ఈ వీడియోని మీ సర్కిల్స్తో షేర్ చేసుకుంటున్నారు. అన్నిటికంటే ముఖ్యంగా ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటున్నారు. ఆ బెల్ బటన్ని క్లిక్ చేసి ఎప్పటికప్పుడు ఈ వీడియోల తాలూకు సమాచారం మీకు అందేలా చేసుకుంటున్నారు. అంటే ఈ ప్రోగ్రామ్స్లో మీరు బాగా ఇన్వాల్వ్ అవుతున్నారు. సంతోషం. ఇక ఈ కార్యక్రమంలో మనం ఒక ముఖ్యమైన విషయాన్ని తెలుసుకోబోతున్నాం. చాలామంది ఫోన్స్ ద్వారా, ఈమెయిల్స్ ద్వారా అడుగుతున్నటువంటి విషయం ఇది. దగ్గు. డాక్టర్ గారు, దగ్గు వస్తుంది, ఈ దగ్గుకి కారణం ఏమిటి? ఒకవేళ ఈ దగ్గు అనేది ఈ ప్రాణాలను తీసేటటువంటి ఈ మహమ్మారి వల్ల వస్తుందా, లేకపోతే మరేదన్నా కారణమా? ఎలా తెలుసుకోవాలి? అలాగే దీనికి సంబంధించినటువంటి పరిష్కారాలు ఏమిటి అని చాలామంది అడుగుతున్నారు. దీనికి సంబంధించిన వివరాలు తెలుసుకుందాం. నిజమే, రోజు రోజుకి కూడా దేశవ్యాప్తంగా ఈ మహమ్మారి కారణంగా ఎక్కువ మంది వ్యాధిగ్రస్తం అవుతున్నారు. సామాజిక దూరం అనే దాన్ని పాటించటం, అలాగే ఇతరులతో కలవకుండా వేరుగా ఉండటం, ఇలాగా ఈ స్వీయ రక్షణ పద్ధతులు దీనికి ప్రస్తుతం అందరూ సూచిస్తున్నటువంటి పరిష్కారాలు. దీంట్లో డౌట్ లేదు. అయితే ఈ మహమ్మారి వ్యక్తం చేసేటటువంటి శారీరక లక్షణాలు చాలా అల్పస్థాయిలో మొదలవుతాయి. దాన్ని ఎవరు గుర్తుపట్టలేదు. ప్రధానంగా జలుబును పోలినటువంటి లక్షణాలతో ఈ వ్యాధి అనేది స్టార్ట్ అవుతుంది. అయితే ఇది ఫలానా మహమ్మారి వల్లనే ఈ లక్షణాలు ఉన్నాయి అని అనుమానించడానికి ఉపయోగపడే ఒకే ఒక ముఖ్య లక్షణం ఏంటంటే దగ్గు. ఒక 2 వారాల క్రితం, ఒక 10 రోజుల క్రితం మనం ఎవరికైనా ఫోన్ చేసామనుకోండి, ముందు ఆ ఫోన్లో ఈ దగ్గు అనేది వినిపించేది. ఇక దీంతో దాన్ని విని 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 ఇక దగ్గు ఎవరన్నా కాస్త దగ్గితే చాలు, లేకపోతే మనకు దగ్గు వస్తే చాలు, ఇంకేముంది ఈ మహమ్మారి దాడి చేసేసింది అని చాలామంది భయపడిపోతున్నారు. దీంతో ఒక రకమైనటువంటి నెగిటివ్ అట్మాస్ఫియర్ క్రియేట్ అయింది చాలామందిలో. దీంతో లేనిపోని సమస్యలు కొత్తగా వచ్చేస్తున్నాయి ఈ టెన్షన్కి. ఈ నేపథ్యంలో అసలు ఈ మహమ్మారి వల్ల వచ్చినటువంటి పొడి దగ్గుకి, మామూలుగా ఇన్ఫెక్షన్స్ ఇలాంటి వాటితోటి కఫంతో కూడి వచ్చేటటువంటి ఈ దగ్గుకి తేడాలు ఏమిటి, పరిష్కారాలు ఏమిటి, వీటిని తెలుసుకుందాం. ఇక్కడ ముఖ్యంగా మీకు ఈ దగ్గుకి సంబంధించి కొన్ని నిజాలు చెప్పాలి. వీటిని మనం వరుసగా తెలుసుకుందాం. నిజానికి దగ్గు అనేది ఒక స్వీయ రక్షణ వ్యవస్థ తాలూకు ఒక లక్షణం. మనకి ఒక ప్రొటెక్టివ్ మెకానిజం పనిచేస్తూ ఉంటుంది. దాని తాలూకు లక్షణమే దగ్గు. ఎలర్జీని కలిగించేటటువంటి అనేక అంశాలు ఉంటాయి. దుమ్ము, ధూళి, పుప్పొడి, జంతువుల చర్మపు మృతకణాలు, అంటే యానిమల్ డాండ్రఫ్ అంటారు, అంటే వాటి డాండ్రఫ్ లాంటిది. ఇలాంటి వాటిని శరీరం నుంచి బయటికి పంపించేటటువంటి నేపథ్యంలో దగ్గు అనేది ప్రారంభమవుతుంది. అందుకే దాన్ని కాఫ్ రిఫ్లెక్స్ అంటారు. అంటే దాన్ని బయటికి పంపించే నేపథ్యంలో కాఫ్ అనేది పుడుతుంది. అయితే ప్రస్తుతం అందరినీ వణికించేటటువంటి ఈ మహమ్మారి కూడా అన్ఫార్చునేట్గా 60% కేసుల్లో పొడి దగ్గు ప్రధాన లక్షణం కింద వ్యక్తం అవుతుంది. కాబట్టి దగ్గు అంటంతోనే చాలామంది వణికిపోతున్నారు. అయితే పొడి దగ్గుకి, కఫంతో కూడినటువంటి దగ్గుకి, అంటే డ్రై కాఫ్, ప్రొడక్టివ్ కాఫ్, మౌలికంగా ఈ రెండిటికి కొంత తేడా ఉంటుంది. ఈ విషయం తెలుసుకోవడం అనేది చాలా అవసరం ప్రతి వాళ్ళు. పొడి దగ్గుకి, కఫంతో కూడిన దగ్గుకి తీవ్రత విషయంలో, అలాగే అది జనించే శబ్దం విషయంలో కూడా కొంత తేడా ఉంటుంది. సరే, ఇప్పుడు మనం ఏం చేద్దామంటే ముందు ఈ కఫంతో కూడిన దగ్గు ఇది ఎలా ఉంటుంది అనేది ముందు తెలుసుకుందాం. కఫం అంటే ఏంటంటే ప్రొడక్షన్, అందుకే దీన్ని ప్రొడక్టివ్ కాఫ్ అంటారు. దీని లక్షణాలు ఎలా ఉంటాయి, దీనికి సంబంధించి కొన్ని వివరాలు ముందు తెలుసుకుందాం. కఫంతో కూడినటువంటి దగ్గులో అది సెల్ఫ్ ఎక్స్ప్లనేటరీ, శ్లేష్మం అంటే ప్రొడక్షన్ అనేది ఉంటుంది, కఫం అనేది ఉంటుంది. ఇది ఈ శ్వాస వ్యవస్థకు సంబంధించినటువంటి ముక్కు, గొంతు, ఛాతీ ఇలాంటి వాటిలో తయారవుతుంది. అదొక మనం కంట్లో నలకబడితే కన్నీరు తయారైనట్టుగా కఫం తయారవుతుంది ఎలర్జీకి. వెలుపల వచ్చేటటువంటి ఇంకా మరి అక్కడ అది తయారైన తర్వాత అక్కడ ఉండకూడదు కదా, బయటికి రావాలి. ఆ కఫ్ అనేది, ఆ ప్రొడక్షన్ అనేది బయటికి రావాలి. ఆ నేపథ్యంలో దగ్గుతో కూడి ఇది బయటకు వచ్చేస్తుంది, బహిర్గతం అవుతుంది. కఫంతో కూడినటువంటి దగ్గు తడిగా ఉంటుంది. అలాగే గొంతులో ఏదో ఒక జిడ్డు పదార్థం అతుక్కుపోయిందా అన్నట్టు అనిపిస్తుంది. అంటే ఒక మ్యూకస్ ప్లగ్ లాగా అది అతుక్కుపోయి ఉంటుంది. ఇక అది అసౌకర్యంగా ఉంటుంది కాబట్టి దాన్ని బయటికి నెట్టేసే ప్రయత్నంలో దగ్గు అనేది స్టార్ట్ అవుతుంది.
సాధారణంగా ఈ తరహా కఫయుక్త కాసలో ముక్కుగారటం, అలాగే గొంతు లోపలికి శ్లేష్మం బొట్లు బొట్లుగా దిగుతూ ఉండటం, పోస్ట్ నేసల్ డిశ్చార్జ్, ఇంకా నిస్త్రాణ ఇలాంటి అనుబంధ లక్షణాలు కనిపిస్తాయి మీకు. ఈ తరహా ప్రొడక్టివ్ కాఫ్లో, ఈ తరహా దగ్గులో మెయిన్ లక్షణం ఏమిటంటే పసుపచ్చని తెమడ కూడా ఉంటుంది. అంటే అది ఇన్ఫెక్షన్కి సూచన. కొన్ని సందర్భాలలో ఈ తెమడ మీద కనుక మీరు గమనిస్తే, బాగా గాండ్రించి ఉమ్మేస్తారు కదా, అప్పుడు గమనిస్తే రక్తపు జీరలు కూడా కనిపిస్తాయి. ఇదంతా ఇన్ఫెక్షన్కి సూచన. ఇదంతా కూడా ప్రొడక్టివ్ కాఫ్, అంటే కఫంతో కూడినటువంటి దగ్గుకి సంబంధించి. ఇక మరొకటి ముఖ్యమైనది ఏమిటంటే పొడి దగ్గు. మరి ఈ పొడి దగ్గు లక్షణాలు ఎలా ఉంటాయి, దీన్ని కూడా తెలుసుకోవడం అవసరం. పొడి దగ్గు అనే దాన్ని ఆయుర్వేదంలో శుష్క కాస అంటాం. ఇది కఫం లేకుండా ఉంటుంది. దాని పొడి దగ్గు అంటే ఏంటంటే కఫం లేకుండా ఉండటం. దీన్నే వైద్య పరిభాషలో నాన్ ప్రొడక్టివ్ కాఫ్ అంటారు. దీనివల్ల ముందుగా మీ గొంతులో ఒక అసౌకర్యం మొదలవుతుంది. మరి అది అసౌకర్యం కదా, అందుకని రిఫ్లెక్స్ తయారవుతుంది. ఆ రిఫ్లెక్స్లో భాగంగా దగ్గు రూపంలో ఈ అసౌకర్యం అనేది బహిర్గతం అవుతుంది. దీంట్లో ఒక రకమైనటువంటి బొంగురు గొంతుతో కూడినటువంటి ఒక శబ్దం అనేది వస్తుంది. అంటే ఒక ప్రత్యేకమైనటువంటి స్టైల్ తోటి ఈ శబ్దం అనేది వస్తుంది. పొడి దగ్గు అనేది శ్వాస వ్యవస్థలో చోటు చేసుకున్నటువంటి అసౌకర్యం లేకపోతే ఇన్ఫ్లమేషన్ కారణంగా స్టార్ట్ అవుతుంది. సాధారణంగా దీనికి బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్, వైరల్ ఇన్ఫెక్షన్స్, ఇంకా శారీరకంగా అలసిపోవటం, వాతావరణ ప్రతికూలతలు ఇలాంటివన్నీ కూడా కారణాల కింద ఉంటాయి పొడి దగ్గుకి. అంటే దేనివల్లైనా పొడి దగ్గు రావచ్చు. బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్, వైరల్ ఇన్ఫెక్షన్స్, అలాగే ఈవెన్ వీక్నెస్, శారీరకంగా అలసిపోవటం, అలాగే చుట్టుపక్కల వాతావరణంలో ఉండేటువంటి ప్రతికూలతలు, ఇవన్నీ డ్రై కాఫ్కి కారణాల కింద ఉంటాయి. పొడి దగ్గు అనేది దానికి కారణమైనటువంటి జలుబు, ఫ్లూ ఇలాంటివి తగ్గిపోయిన తర్వాత కూడా కొన్ని వారాల పాటు కంటిన్యూ అవుతుంది. ఎందుకంటే అది ఎలర్జీ కదా, టక్కున మాయమైపోదు. ఒకసారి స్టార్ట్ అయితే దానికి కారణమైనటువంటి ఆ కారణాలు సమిసిపోయిన తర్వాత కూడా కంటిన్యూ అవుతుంది పొడి దగ్గు అనేది. ముఖ్యంగా చిన్నపిల్లల్లో, అలాగే వయసు మళ్ళినటువంటి వాళ్ళలో ఇలాగ కాఫ్ అనేది, డ్రై కాఫ్ అనేది ఎక్కువ కాలం పాటు కంటిన్యూ అవుతుంది. అన్నిటికీ మించి ఈ పొడి దగ్గు కేవలం అందరినీ భయపెడుతున్నటువంటి ఈ మహమ్మారి వల్లనే రావాలని లేదు. వేరే అనేక సమస్యల వల్ల వస్తుంది. ఉదాహరణకు ఉబ్బసం వ్యాధిలో మెయిన్ కొంతమందికి ఆ ఉబ్బసం లక్షణం కాకుండా, అంటే పిల్లి కోతలు లాంటివి కాకుండా పొడి దగ్గే ఉంటుంది. అలాగే ఎలర్జీలలో కూడా పొడి దగ్గు ఉంటుంది. ఇంకా కొన్ని సందర్భాల్లో టాన్సిలైటిస్, ఇంకా ప్రధానంగా ఈ పొగకి, దుమ్ము, ధూళికి గురి కావటం, ఇలాంటి అనేక కారణాల వల్ల కూడా ఈ పొడి దగ్గు అనేది రావచ్చు. కాబట్టి మీకు ఈ పొడి దగ్గు ఇబ్బంది పెడుతుంటే అది ఈ మహమ్మారి కారణంగా వచ్చిందేమో అన్న అనుమానం మీకుంటే అప్పుడు మరి దాన్ని నిర్ధారణ చేసుకోవటం అవసరం. దాన్ని ఇతర ప్రముఖ అనుబంధ లక్షణాలు ఉంటాయి ఈ మహమ్మారికి. ఉదాహరణకు జ్వరం ఉంటుంది. మెయిన్గా జ్వరం ఉందా పొడి దగ్గు ఉన్నప్పుడు అనేది మీరు ఆలోచించాలి. ఇంకొక లక్షణం ఉంటుంది, రుచి వాసనలు గ్రహించే శక్తి తగ్గిపోతుంది. అదేమన్నా అలాంటి లక్షణాలు ఉన్నాయా మీరు చూసుకోండి. అలాగే వేగంగా గాలి పీల్చడం ఒక ముఖ్యమైన లక్షణం, ఎందుకంటే లంగ్స్ ఇన్వాల్వ్ అవుతాయి కాబట్టి వేగంగా గాలి పీల్చడం కూడా ఒక లక్షణం కింద ఉంటుంది. అలాగే చాలామందికి తట్టని ఇంకొక లక్షణం ఉంటుంది, అదేమిటంటే నీళ్ల విరేచనాలు. పొడి దగ్గుతో పాటు నీళ్ల విరేచనాలు కూడా ఉంటే అప్పుడు దీన్ని అనుమానించాల్సి ఉంటుంది ఈ మహమ్మారిని. ఇతరత్ర మామూలు పొడి దగ్గే అనుకున్నప్పుడు మీరు ఎంత మాత్రం భయపడాల్సిన పని లేదు. సరే, మరి ఇలాంటి ఈ దగ్గున్నప్పుడు దీనికి పరిష్కారాలు ఏమిటి? వరుసగా ఈ పరిష్కారాలని, ఆయుర్వేదం సూచించేటటువంటి ఈ చికిత్సల్ని, వీటిని మనం 1 by 1 తెలుసుకుందాం ఈ కార్యక్రమంలో. సాధారణంగా ఇక్కడ ఒక ముఖ్యమైన సలహా, ఈ పొడి దగ్గు అనేది మీకు ఇరిటేషన్ వల్ల వస్తుంది కాబట్టి సూదింగ్గా ఉండాలి. కాబట్టి దీనికి అన్నిటికంటే బెస్ట్ పద్ధతి ఏమిటంటే నీటి ఆవిరిని పీల్చడం. ఇంకా ఈ వాతావరణంలో తేమను పెంచామనుకోండి, ఆటోమేటిక్గా డిస్కంఫర్ట్ అనేది తగ్గుతుంది. కాబట్టి హ్యూమిడిఫైయర్లు ఇలాంటివి వాడండి. లేదా ప్రెషర్ కుక్కర్ పైన ఆ వెయిట్ తీసేసి ఆ నీటి ఆవిరి మీరున్న గదిలో పరుచుకునేలా చేయండి. ఇంకా అతి మధురం అంటే ఎస్టి మధు అంటారు, దీంతో తయారైన క్యాండీలు ఉంటాయి, చాక్లెట్ లాంటివి, వాటిని చప్పరించవచ్చు. ఆయుర్వేదం మందు వాడాలనుకుంటే సితోపలాది చూర్ణం అనేది ఒక చక్కటి మందు. సిత అంటే ఏంటంటే పటికి బెల్లం. ఈ పటికి బెల్లంతో తయారైనటువంటి చక్కని ఔషధం ఇది సితోపలాది చూర్ణం. దీన్ని ఒక 1/2 టీ స్పూన్, 1/4 టీ స్పూన్ నుంచి 1/2 టీ స్పూన్ మోతాదుగా తేనెతో కలిపి నాకితే సూదింగ్గా అనిపిస్తుంది. పిల్లలకి ఇవ్వచ్చు, అలాగే పెద్దవాళ్ళు కూడా తీసుకోవచ్చు. షుగర్ ఉంటే మాత్రం
అప్పుడు దీన్ని ఈ తేనెతోటి తీసుకోకపోవటం మంచిది, ఎందుకంటే తేనె అనేది ఒరిజినల్గా దొరకట్లేదు. అలాగే ఇంకొక ముఖ్యమైన సూచన ఉంది. గోరువెచ్చని ఉప్పు నీళ్ళు, అంటే నీళ్లు వేడి చేసి దాంట్లో కాస్త సముద్రపు ఉప్పు కలిపి ఆ నీళ్ళతో గొంతు తగిలేలాగా పుక్కిట పట్టండి. దీంతో కూడా రిలీఫ్ ఉంటుంది. అలా ఇంకొక సులభ చికిత్స, అల్లం రసం తేనె 2 సమపాలలో కలపండి. అల్లాన్ని పైన అంతా చెక్కేసేసి ముక్కల కింద కోసి దంచి గుజ్జు చేసి రసం పిండితే అల్లం రసం సిద్ధం అవుతుంది. ఇది ఎంత వచ్చిందో అంత తేనె కలపండి, నాకేయండి. దీంతో కూడా అసౌకర్యం తగ్గి ఆ పొడి దగ్గులో ఉండేటువంటి ఆ తీవ్రత తగ్గుతుంది. అలాగే ఇదే సందర్భంగా ఇంకొక ముఖ్యమైన విషయం మీకు చెప్పాలి. కడుపులో ఉండేటువంటి యాసిడ్స్ ఇలా పైకి పొంగి గొంతుల అసౌకర్యాన్ని ఈ పొడి దగ్గుని కలిగించే అవకాశం ఉంటుంది. కాబట్టి పడుకునేటప్పుడు మీరు ఏం చేస్తారంటే తల కింద ఏటవాలుగా 2 తలగడలను అమర్చుకొని పడుకోండి. అలాగే కొబ్బరి నీళ్ళు ఇంకా ఈ ఉసిరి రసం ఇలాంటివి తీసుకుంటూ ఉంటే అప్పుడు ఈ ఎసిడిటీ రిఫ్లెక్స్ ఇబ్బంది పెట్టకుండా ఉంటాయి. ఇలాగా మీరు ఈ పొడి దగ్గు ఇబ్బంది పెడుతున్నప్పుడు ఈ ఔషధాలు, ఈ జాగ్రత్తలు ఇవన్నీ తీసుకుంటే ఈ సమస్య నుంచి మీరు బయటపడవచ్చు. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరతులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం. డాక్టర్ చిరుమామిళ్ల మురళీ మనోహర్, ఎండి, ఆయుర్వేద, రక్ష ఆయుర్వేదాలయ, ప్లాట్ నంబర్ 13, రామ్మూర్తి నగర్, సిబిసిఐడి కాలనీ, హైదర్ నగర్, హైదరాబాద్ 5,85,000, తెలంగాణ స్టేట్, ఇండియా. ల్యాండ్ మార్క్ కుక్కట్పల్లి ఏరియా, మెట్రో టైన్ పిల్లర్ నంబర్ A663. ఈమెయిల్ muralymanohar2008@gmail.com. వెబ్సైట్ అడ్రస్ www.muralymanohar.com. ఫోన్ నంబర్స్ 9246575510, 9177445454.